హలో హాయ్ ఫ్రెండ్స్, నేనైతే మళ్ళీ వచ్చేసాను. ఇప్పుడైతే నేను మ్యాచ్ బాక్స్తో ట్రాన్స్పోర్ట్ ట్రక్ అయితే రెడీ చేస్తున్నాను. చూడండి ఫ్రెండ్స్, ఇప్పుడైతే నేను మ్యాచ్ బాక్స్ అయితే తీసుకున్నాను. ఒకటి అయితే మ్యాచ్ బాక్స్ అదైతే సగంగా అయితే కట్ చేశాను అన్నమాట. ఒక మ్యాచ్ బాక్స్ ఖాళీ ట్రే అయితే తీసుకున్నాను. అందులో టూ మ్యాచ్ బాక్స్ కరెక్ట్గా గొమ్మేసి పెడితే మనకి ఒక ట్రక్ షేప్లో ట్రక్ షేప్లో అయితే వస్తుంది అనమాట, ఒక లారీ షేపు. నేనైతే గొమ్మేస్తున్నాను గ్లోగన్ను. ఒకటైతే అంటించాను ఫ్రెండ్స్ మ్యాచ్ బాక్స్, ఇంకొకటి 2 కూడా అంటించేసాను. మనకు ముందుగా కట్ చేసుకున్న సగం బాక్స్ అయితే రెడీ తీసుకున్నాం కదా, అదైతే కూడా తీసుకున్నాను, పక్కనే ఉంది, అది కూడా అంటించేస్తున్నాను ఫ్రెండ్స్. ఓకే, 3 అంటించేసాను కదా. మీకు ఒక లారీ షేప్ అయితే కనబడుతుంది కదా, ఎదురైతే అద్దం, వెనకాలైతే ఒక బానెట్ టైప్ అనమాట. దీనికైతే ఇప్పుడు రెడీ చేసిన దానికైతే వీల్స్ అయితే పెట్టుకుందాం. నేను వేరే చిన్న చిన్న బొమ్మలు ఉంటాయి కదా, అవి అయితే తీసుకున్నాను. వీల్స్ చిన్నగా చాలా బాగుంటాయి కదండి. స్ట్రాలు అయితే చాలా ఫ్రీగా తిరుగుతాయి. నేను అందుకనే స్ట్రా వేస్తాను, ప్రతి దానికి స్ట్రా వాడతాను అన్నమాట నేను. ఒకటైతే బ్యాక్ సైడ్, ఒకటైతే కొంచెం ఫ్రంట్గా వేసుకుని 2 అయితే వీల్స్ అయితే అంటించేసాను. ట్రాయ్ ట్రక్ అయితే తీసుకున్నాను అనమాట. కొంచెం బాగుంటుంది, నీట్గా కూడా అంతుందని. దానికి వీల్స్ అయితే ఎన్ని ఉంటాయి మీకు తెలుసా ఫ్రెండ్స్? నేనైతే 6 వీల్స్ అయితే పెడుతున్నాను. ఇటుపక్క రైట్ సైడ్ 3, లెఫ్ట్ సైడ్ 3 అనమాట. ఫస్ట్ బ్యాక్ సైడ్ అయితే పెట్టేసాను, ఇంకోటి అయితే సెకండ్ అయితే వీల్ అయితే పెడుతున్నాను. ఓకే ఫ్రెండ్స్, సెకండ్ కూడా అయిపోయింది. థర్డ్ అయితే పెడుతున్నాను అనమాట. ఇది లోడ్ ఎక్కువ మోస్తుంది కాబట్టి మనం చూస్ చేసుకున్న అయితే 3 వీల్స్ అయితే పెట్టానమాట. ఓకే, ట్రాన్స్ఫర్ ట్రక్ అయితే ఇప్పుడు బాగుందన్నమాట. ట్రాన్స్ఫర్ ట్రక్ ఇప్పుడు దీనికి కరెక్ట్గా సెట్ అయ్యేది అయితే చూద్దాం. ఐస్ క్రీమ్ స్టిక్ అయితే తీసుకున్నాను అనమాట. ఐస్ క్రీమ్ స్టిక్కి చిన్న కన్నం పెట్టుకుని హోల్ అయితే పెట్టాను. దానికి హోల్ పెట్టి బయటికి రాకుండా అయితే సెట్ చేశాను అగ్గిపుల్లతోటి. కొంచెం లెంత్ అయితే ఎక్కువ ఉంది, కొంచెం లెంత్ తగ్గిస్తున్నాను. ఐస్ క్రీమ్ స్టిక్ తగ్గించేసాను ఫ్రెండ్స్. మనం ముందుగానే రెడీ చేసుకున్న లారీ బాడీ అయితే మనకి కరెక్ట్గా సెట్ అయింది. కట్ చేశాను కానీ ఇప్పుడు కింద అయితే అంటించేస్తున్నాను. ఎదర గ్లాస్ టైప్ అనమాట, కొంచెం లారీ షేప్లో అయితే కనబడాలి కదని ఎదర గ్లాస్ అయితే పేపర్ తీసి అంటించాను. ఇవి అయితే నేను స్ట్రాతో రెడీ చేసుకున్న స్మోక్ పంప్ అనమాట. ఇవి ఎక్సలేటర్ రేజ్ చేయగానే పొగ వస్తూ ఉంటుంది కదా, అలాంటివి అన్నమాట. లారీకి ఎదరైతే
లైట్లు అయితే రెడీ చేస్తున్నాను. నేను డ్రా చేస్తున్నాను అనమాట. మనకు అప్పుడే లారీ షేప్లో అయితే కనబడుతుంది. ట్రక్ అయితే చాలా బాగుంది. ఇప్పుడు చేసిన టాయ్ అయితే మ్యాచ్ బాక్స్తో చాలా నీట్గా పర్ఫెక్ట్గా కూడా వచ్చింది. చిన్నపిల్లలు కూడా ఆడుకోవడానికి బాగుంటుంది అనమాట. బాయ్ బాయ్ ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, వీడియో అయితే పూర్తిగా చూశారు కదా. మనకి చిన్న రోడ్డు కూడా బాగా సెట్ అయింది. ఓకే బాయ్ ఫ్రెండ్స్, మనమైతే మళ్ళీ నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం.